আবু সালেহ ফুসার জঙ্গি, 19 বছর বয়স। 13 বছর যোগদান, 29 বছর বয়স। নাকি আরো বেশি? 17 অইতে 19 বছর। রেওয়ায়েতান 29, রেওয়ায়েতান 31 বছর বয়স। উম্মুল খায়ের ফাতেমারে দিয়ে দে। দাড়ি আছে না নাই? ফঁরি আছিল না ন আছিল? লাম্বা হুত্তা আছিল না ন আছিল? আরো কি হই দিয়ে দে? হাইল্যা বেডি, আনা, লেঙ্গা। হই না? আল্লাহু আকবার। বড়া। যাইরে দেহে দে বিশ্ব সুন্দরী। দেহন মত্তর, ولمن خاف مقام ربه جنتان। এগ্গুয়া আপেল হাই দি 12 বছর ডিউটি গরন গইজ্জি। আল্লায় যদি আঁরে বেগানা মাইয়াফোয়ার লই চোগে চোগ ফরে যেন অইবো, ইবা আঁর বউ ন, দুঁরি দাঁত দে, আফন বাফে ধইজ্জে না ন ধরে? ওরে, ধইজ্জে না? আল্লাহু আকবার, সুবহানাল্লাহ। ফুতরে, যতক্ষণে, হদ্দে অবা, আর হত ফরিক্কা গরিবে? অনে তো আঁরে লেঙ্গা বুলি হইলেন, আঁদা বুলি হইলেন, বড়া বুলি হইলেন, কুৎসিত বুলি হইলেন, হাইল্যা বেডি হইলেন দে। এডে দে ইবা বিশ্ব সুন্দরী মাইয়াফোয়া, আঁদা ন, লেঙ্গা ন, বড়া ন, বিশ্ব সুন্দরী, ইবা আঁর বউ ন। এতল্লাই আঁই যাইর গই দে, সুবহানাল্লাহ। ওর বেডায় হদ্দে ফুতরে, না, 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 না। আইয়ো এক্কানা বুঝাই দি। মাইয়াফোয়া ইবা হদ্দে, আঁর বাসর রাইত। আজিয়া আঁর ঘরর মইধ্যে আঁর মেহমান আইস্যে। ইবার কদমর তলে আঁর বেহেশত। আঁর ঘরত আঁই জুট বেরি বই থাইক্কুম কেনে? বাসর রাইত অইলে ইবারে রিসিপশন গরি লই। থিয়াই তুই যেত্তে গিয়ে ধরা হাই না ন হাই। ইবা হদ্দে বন্ধুরে, হন্দি কলঙ্ক ঢালি আঁই, আঁই উগ্গুয়া সুন্দরী মাইয়াফোয়া। আঁর জামাই কারে দেখি যার গই। আঁর বাফে ইবা হইল্যা জামাই ঠিক গইল্যো। সুবহানাল্লাহ। যেত্তে যার গই ধরিয়েরে এক কাট্টা গইজ্জে, মাইয়াফোয়ার গায়ে হু হু গরি হাঁদের। অমা উম্মুল খায়ের ফাতেমা, তুই হাঁদর কা? আব্বাজান, এত হষ্ট গরি মানুষ গইল্লান, ফরফুরুষ জীবনত চোগে ন দেখি, ফরফুরুষর হতা ন হুনি, বাজারত যাই মার্কেটিং ন গরি, পর্দা আবৃত আছিলাম, জঙ্গলর ভিতর বাস গইত্তাম, ফাঁচ ওয়াক্ত নামাজ, তাহাজ্জুদর নামাজ গুজরান গইত্তাম। আর এক্কা দেখি মানুষ ইবা গেল গই, ফোয়ায় হাঁদের দে মনিব রে, আঁদাইয়া মাইয়াফোয়া, বড়া মাইয়াফোয়া, লেঙ্গা মাইয়াফোয়া, হাইল্যা বেডি ইবা হই? দুইজনর ভিতর কন্ট্রাডিকশন অয় না ন অয়? আফন বাফে বেয়াতে বেক্কিন বুঝাই দি, দুনো চোগর ফানি ছাড়ে হু হু গরি যেত্তে হাঁদের, দুনো মুখ দুই সাইডে দি বয় আফন বাবায় ওর বেডায় আত্তান টানি দি, মাওলা রে, ইবা যদি আঁর সত্যিকার সতী মাইয়াফোয়া, ইবা যদি আঁর সত্যিকার সৎ সন্তান অয়, আল্লাহ ইবা আঁর লাই মানিক, এই দুনিয়ার ভিতর উগ্গুয়া রত্ন ফয়দা গরি দঅ। আল্লাহ যিবা পৃথিবী জোড়া বৃহত্তম আবদাল আউলিয়া অয়, বড় গরি হন সুবহান। আর খোদায় হদ্দে আব্দুল কাদের ইক্কা আইয়ো না। বউত দিন তোঁয়ারে আঁই রুহর ভিতর রাখি দি। আইয়ো, তোঁয়ার বাফর মতন বাফ ফাগি, মার মতন মা ফাগি। এতদিন তোঁয়ারে রক্ষণ গরি রাই দি। আইয়ো, বাফর মতন বাফ ফাগেলি, মার মতন মা ফাগেলি, সৎ সন্তান জন্ম দিয়া যায়। আব্দুল কাদেরে হদ্দে 18 পারা কোরআন হেফজ গইজ্জে দি, আঁর মার ফেডত বই বই, আঁর মার 18 পারা কোরআন। ফত্যেক দিন সকালে একবার, বিকালে একবার, বিসমিল্লাহির রহমানির রহিম হই, গুন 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 যেত্তে ফইত্তো, আঁই 18 পারা কোরআন শিখি ফেলাই, ফাঁচ ওয়াক্ত নামাজ শিখি ফেলাই, কোরআন শরীফর তেলাওয়াতর মহব্বত, ইন আঁরে কেউ শিখন ন ফরে। 5 বছর বয়সত আঁর মায় আঁরে উজু শিখাই দিয়ে দে। ইয়ো মার ফেডত তাই যদি একবার দেখতাম আঁই শিখি ফেলাইতাম, মারা তাই শিখাই দিয়ে দে তাহাজ্জুদর নামাজ ফরিবার লাই। সর্বপ্রথম আঁর জিন্দেগির নামাজ, ফরজ নামাজ দি ন, তাহাজ্জুদর নামাজ দি। বড় গরি হন না সুবহান। ঠিক না বেঠিক? মা অইলে এল্লা ফরি, বাফ অইলে এল্লা ফরি, ফুত অইলে তো জন্ম দন্নান কি সহজ না কঠিন? হনে হদ্দে কঠিন? একটু তিয়া গরিবে তো মজা। সুবহানাল্লাহ হন না। মনত থাইবো না বা? ঈদে মিলাদুন্নবী। অনরা ফরি গেলে আঁই ফরি ন যাই। দলিল আছে না নাই? আঁর খোদায় হদ্দে লক্ষ লক্ষ বছর আগে। বর্তমান যুগত আইয়েরে ঈদে মিলাদুন্নবী নিন্দনীয় বেদাত হইবো দে আঁই খোদায় জানি। এতল্লাই লক্ষ লক্ষ বছর আগে ঈদে মিলাদুন্নবী আঁই খোদায় গইল্লাম। আঁরা ফরজ হই নে? ওয়াজিব হই নে? ন গইল্লে কিয়রে চিবি ধরি গরায় নে? গইল্লে কি? জান্নাত হন না। গইল্লে কি? দলিল, لقد من الله على المؤمنين إذ بعث فيهم رسولا। মুমিন অলর বৃহত্তম সম্পদ, সবচাইতে 1 নম্বর নিয়ামত ঈদে মিলাদুন্নবী। আল্লায় হদ্দে বন্দা, من عمل صالحا من ذكر أو أنثى وهو مؤمن فلنحيينه حياة طيبة। সুবহানাল্লাহ। আঁর খোদায় হদ্দে তোরারে জান্নাত দান গইজ্জুম। হনে হদ্দে? কি গইল্লি? ভালা হাজ গইল্লি। আল্লায় হদ্দে ভালা হাজ ইয়ান কি? হদ্দে একমাত্র আঁর নবীর ঈদে মিলাদুন্নবী। ইয়ার ঊর্ধ্বে হনো ভালা হাজ? তো সুতরাং আঁই হদ্দি না, আল্লায় হদ্দে। আল্লায় বুঝিবার তৌফিক দান গরক। এহন বাজি কোরআনর দলিল ফাগি না ন যাই? এবার আরেক্কান হন। ঈদে মিলাদুন্নবী শেষ অইবো দে হঁত্তে? ওয়াজ আর গরি ন ফাইল্লাম দেরি। হঁত্তে শেষ অইবো? শেষ নাই। তইলে আর ভাই তো বড় কি? আছে না নাই? আছে বুলি হন না। প্রত্যেক কিছু শেষ নাই? আছে। ঈদে মিলাদুন্নবী শেষ অইবো দে কিয়ামতর মাঠত। শেষ অইবো দে হন্ডে? না, ইতারা আশ্চর্য কি? শেষ অইবো দে হন্ডে? মনত থাইবো না? হঁত্তে শেষ অইবো? হারে লই গরিবো? বেগ্গুন। দৈত্য, দানব, হিন্দু, বুদ্ধ, খ্রিস্টান, সুন্নি, ওয়াবি, মওদুদি, খারেজি, রাফেজি, শিয়া, মুতাজিলা যত দল আছে। ন থাইবো? বেগ্গুন থাইবো। হনে গরিবো দে? হনে গরিবো? হারে লই গরিবো? বেগ্গুন। কি নবী লই? এডে একজনও বাকি থাইকতো ন। সুবহানাল্লাহ হন না। আল্লায় হদ্দে তোঁয়ারা মিলাদুন্নবী গইজ্জো দে, জশনে জুলুস গইজ্জো দে, ইন তো উগ্গা ফোড়া ফরিমাণ। আসল ঈদে মিলাদুন্নবী, জশনে জুলুস হারে হয়, গোটা জগতরে দেহাইয়ুম দে আঁই খোদায়। সুবহানাল্লাহ হন না। আল্লাহ হইল্লে গরি দেহাইবে? হদ্দে উনো, আঁর প্রিয় মাহবুবে মুস্তফারে যেরহিমে 5 কোটি 11 লক্ষ বছর কুদরতর খোলত লইয়েরে ধুলা বানাই রাখিলাম, অনুরূপ ভাবে কিয়ামতর মাঠত শিরওয়ানি বানাই, আঁই এক্কান স্টেজ বানাই, জান্নাতর ফুলর গোছা দি এক্কান কুরসি বানাই সাজাই, সোনার তাজ ফরাই, আঁর মুস্তফারে কুদরতর খোলত গরি ওই চেয়ারত বোয়াইয়ুম। এক্কানা বড় গরি না, সুবহানাল্লাহ। সুন্নি অল দলিল ছাড়া হতা ন হয়। ঈদে মিলাদুন্নবী নাই বুলি হদ্দে গালর ফাড়া দিয়েরে। হালি কিয়ামতর মাঠত সিলাই গরিবো দে, নুন মরিচ দিবো দে, ভালা গরিয়েরে বাইট্টা বাইট্টা। তহন হইত ফারিবি বেয়াক্কলর জাত অল। আল্লায় হদ্দে খবরদার, সূরা বনি ইসরাইল খুলন। আঁর নবীর ঈদে মিলাদুন্নবী সর্বশেষ কিয়ামতর মাঠত আঁই খোদায় গইজ্জুম, এক্কান কুরসি বানাইয়ুম, নবীরে দুলহা বানাই বোয়াইয়ুম। আঁর নবীয়ে আঁই খোদার ফরিচয় দিবো, আঁই খোদায় আঁর নবীর ফরিচয় দিয়ুম। عسى أن يبعثك ربك مقاما محمودا। মনত থাইবো না? আঁই বানাই হই না হনো? না কোরআনর আয়াত? আল্লায় হদ্দে, عسى أن يبعثك ربك مقاما محمودا। মকামে মাহমুদত বই আঁর নবী যারে হইবো, আঁই তারে বেহেশত দিয়ুম। যাল্লাই আঁর নবী হইতো ন, তারে জাহান্নামত দিয়ুম। সুবহানাল্লাহ। তো আঁরার অবস্থা কি অইবো? হাজাম ফারার একতা সংঘর ঈদে মিলাদুন্নবী ওয়ালারে চিন্নুম কেনে? সুবহানাল্লাহ হন না। আজিয়ার রিক্স আরি। غلام احمد مختار یوں پہچان جائیں گے کہ محشر میں بھی ہوگا ان کا نعرہ۔ کہ محشر میں بھی ہوگا ان کا نعرہ۔ خطاؤں پر ندامت ہے مگر نازاں ہوں قسمت پر، میرے ہاتھوں میں ہے دامن تمہارا یا رسول اللہ۔ এক্কানা বড় গরি সুবহানাল্লাহ ন হইবেন? بروز حشر میری اس دعا کی লাজ রাখ লেনা, তুমারা হো, তুমারা হো, তুমারা ইয়া রাসূলুল্লাহ। বউত দূরে গিয়ে বাজে, আলহামদুলিল্লাহ। ঈদে মিলাদুন্নবী যত অনরা গইত্তে লাইগ্গুন, ঈদে মিলাদুন্নবী গরইন্না আঁর খোদা, শেষ গরিবো দে আঁর খোদা। আল্লায় হদ্দে, আঁই যেত্তে চিহ্নিত গইজ্জুম, হাজাম ফারার একতা সংঘর ভাই অলে ঈদে মিলাদুন্নবী গরি রাইত 3টার কাটাত অজস্র মানুষ অক্কল প্যান্ডেলর তলে যেত্তে বই থাইবো, বউ ফুয়া ছাড়ি দিবো, আগামী হাইলর ইনকামর হতা ভুলি যাইবো, উন বেক্কুন আঁই ধইজ্জুম। হত্তে? গোলামে আহমদে মুখতার ইউঁ পহচান জায়েঙ্গে। সুবহানাল্লাহ। حشر میں جب کہ دیکھے نبی کو امتی کہیں گے خوشی سے، امتی کہیں گے خوشی سے، آ رہا ہے وہ دیکھو نبی جی، جن کی کاندھے پہ کملی ہے کالی۔ সুবহানাল্লাহ। আঁর নবী যেত্তে দেইক্কুম, আঁরাত্তে আদেক্কে ফেলাই দিয়ে না। নবী দেইলে তো ফলা বাড়িবো না হমিবো? তো নবী দেহন মাত্তর যেত্তে লাফ লাফা শুরু গইজ্জুম। আঁর খোদা হুজুর দস্সো না, উন বেক্কুনরে আলগ গর। ইয়া আল্লাহ, কিল্লাই? হদে দুনিয়াত বিরিয়ানি ছাড়া ইতারা ঘরত ন ঢুকে। আজিয়া মাছর কইলজা দিয়েরে আঁই খোদায় বিরিয়ানি ফাগাই রাক্কি দি। আঁর নবীর গোলাম, যুনে দুনিয়াত নবী নবী গইজ্জে, আজিয়া ময়দানে মাহশরত নবী নবী গরের। উন বেক্কুন আঁর বন্ধু, আঁর নবীর সামনে দেহা। নবীয়ে হদ্দে মুখ লাড়ি, নুরানি চেহারা ঘুরাই যা, বেক্কুন জান্নাতি। যাইবাল্লা মনে হর না? হাত্তা হাত্তা মনে হর, আত তুলা ফরিবো। আল্লাহু আকবার। বড় গরি। ইয়া গাউসুল আজম দস্তগীর। আল্লাহ কবুল গরক। হষ্ট লাইগ্যে না হনো? আচ্ছা, আচ্ছা, জান্নাত যাইবাল্লা মনে হর না? جنت سجی ہوئی ہے میرے نبی کے نور سے، نبی کے نور سے۔ جنت رسول پاک کی قدموں کے دھول ہے، قدموں کے دھول ہے۔ نظارہ بہشت کا چاہت فضول ہے، جب دل کی آئینے میں محمد رسول ہے۔ সুবহানাল্লাহ ন হইবেন? বাজিরা, হালি কিয়ামতর মাঠর মধ্যে আঁর নবী রোজা, অনর রুহর জগতত আঁর নবী, প্রত্যেক সমত কবরত আঁর নবী, আছে না নাই? তো নবীর ঈদে মিলাদুন্নবীর লাই ফলা গরন দরকার আছে না নাই? কিয়ামতর মাঠর মধ্যে আঁর নবীয়ে ফুলসেরাতর ফুল ইয়ান দেইক্যে দে, অনর মেরাজর দিন রাতিয়ে, ঠিক না? আর এক্কানা বড় গরি হন না। দেহন মত্তর নবী সেজদাত ফইজ্জে না ন ফরে? ইয়ান হদ্দে ইয়া। যে নবীর কারণে সিজিল দু জাহান, সেই নবীকে ভালোবেসে নিল লামকান, নিল লামকান। ফুলসিরাত দেখিয়া দিলেন নবী কান্দিয়া, ফুলসিরাত দেখিয়া দিলেন নবী কান্দিয়া। ওহে আল্লাহ, উম্মত আমার কেমনে হবে পার? উম্মত গুনেগার, মাফ করে দাও ওহে আল্লাহ। উম্মতেরই মায়ায় নবী কান্দেন জারে জার, উম্মতেরই মায়ায় নবী কান্দেন জারে জার, মাফ করে দাও ওহে আল্লাহ, উম্মত গুনেগার, মাফ করে দাও। মা আমেনার কোলে যখন এলেন নবীজি, মা আমেনার কোলে যখন এলেন নবীজি, সিজদায় পড়ে কান্দেন উম্মতি উম্মতি, উম্মতি উম্মতি। বলেন আল্লাহ রাব্বানা, মেহবুব আমার শুনো না। বলেন আল্লাহ রাব্বানা, মেহবুব আমার শুনো না, গুনেগার উম্মতের জামিন পাক সরওয়ার, মাফ করে দাও ওহে আল্লাহ, মাফ করে দাও ওহে আল্লাহ। উম্মতেরই লাগি নবী দয়ার সাগর, উম্মতেরই লাগি নবী দয়ার সাগর, পার করিবেন যিনি রোজে মাহশর, রোজে। সকল নবী কান্দিবে, নফসি নফসি করিবে, সকল নবী কান্দিবে, নফসি নফসি করিবে, শাফাআতের মালিক নবী করবেন মোদের পার। মাফ করে দাও, মাফ করে দাও ওহে আল্লাহ। ঠিক কি না? তো ওই নবীর ফুলসেরাত 30,000 বছরের পথ, চুলের চাইতেও চিকন, ক্ষুরের চাইতেও ধার, পার হতে পারবো? আল্লাহু আকবার। সেকেন্ডের মধ্যে পার হতে মন চায় সবার? একটু ট্রাই করে দেখবো। বলবেন না? মন চায় না? চাই। রাতের গভীরতম ওয়াজের শেষ পরিধি। এখনো অনেক সময়, মাত্র 16টি বছর পার হলো। কিয়ামত পর্যন্ত এই মাহফিল হোক, আমরা চাই না? তো 17তম বছরের ঈদে মিলাদুন্নবীর জন্য আমাদের কিছু করা প্রয়োজন আছে না নাই? একজন বাবা অনেক সন্তানের মালিক, আছে না নাই? একজন ভাই গাড়ির মালিক, বাড়ির মালিক, অর্থের মালিক, স্বার্থের মালিক, সম্পদের মালিক, জমিদারির মালিক, আছে না নাই? দেখি তো বাবা, একজন গর্বিত মার বাবার সন্তান, নারকাটা মায়ের হক আদায় করতে পারেননি। ঘরত বই বইয়েরে ইসালে সওয়াব গইত্তে লাইগ্গুন, গরু জবে গরি, মইষ জবে গরি, আছে না নাই? এর এত্তর উড়ন কেত্তে আছে না? একতা সংঘর আওতাত হাজামপাড়ার জমিনত উগ্গা মুফতিত্তুন ফুছার লন। যদি আঁর মা-বর ইসালে সওয়াব ইন এই মাঠত আনিয়েরে গরি, লাভ অইবো না ক্ষতি অইবো? বড় গরি হন ফরিবো। তবে এন্তেজামিয়া কমিটির হাছে এক্কান দাবি থাইবো। যারও মা-বর লাই উগ্গা গরু ইসালে সওয়াব, কোয়ান্টিটি চাইয়েরে, ইবার প্রাইস চাইয়েরে, উগ্গা ডেক দন দরকার আছে না নাই? বড় গরি হন না। ইবার 10 জন হিসাব গইল্লে অইবো না? উগ্গা ডেক ইবার লাই বরাদ্দ দন দরকার আছে না নাই? ইবার প্রাইস চাইয়েরে, উগ্গা ডেক, ইবার মা-বর ইসালে সওয়াব ইয়ান এডাই গরদ্দে। ইবার লাই উগ্গা ডেক দন দরকার আছে না নাই? এইল্লা উগ্গা ডেকর যোগ্য নিবার লাই, নিজর একানা বেরাদর লই খাইবার লাই, আফন মা-বরে জান্নাতত ফোঁছাইবার লাই, জিন্দেগানির গুনাহ মাফ গরাইবার লাই, open heart surgery ন অইবার লাই, কিডনি ফেল ন অইবার লাই, ক্যান্সার রোগে ন ফাইবার লাই, বউত আশা পূরণ অইবার লাই, জাহান্নামত্তুন মুক্তির লাই, নিজর গুনাহ, বিবির গুনাহ মাফ গরাইবার লাই, অ্যাক্সিডেন্টত্তুন বাঁচিবার লাই, লক্ষ লক্ষ টিয়া ফাঁসি গিয়ে দে, উন আতর মধ্যে ফাইবার লাই। ইন্নামাল আমালু বিন্নিয়া। উগ্গা বাফ, উগ্গা ভাই, হন আছন? 17তম ঈদে মিলাদুন্নবীর লাই, 2021 সনর ঈদে মিলাদুন্নবী সাজাইবার লাই উগ্গা দইন্যে, গরু দইন্যে, হন আছন? যোগ্য মা-বর ফোয়া, ভোট ছাড়া, এই এলাকার মধ্যে ইবা খানদানর ফোয়া, মা-বর লাই ফল রেকর্ড নইবার লাই, মা-বর রুহানি ফয়েজে করম দি ফোয়া ইবা জান্নাতত যাইবার লাই, যিন মা-বর খেদমত গরি লই ন ফারে, ইয়ান দুনিয়াত বই ফাইবার লাই, অনে নিয়ত যা গরিবান তা, গরু ইবার যেতিক্কিন ক্যাশ, এতিক্কিন গুনাহ আল্লায় মাফ গরি দিবো, এতিক্কিন রহমত আল্লায় নাজিল গরিবো। অনে নিয়ত যা গরিবান, চাই উগ্গা যোগ্য বাফ, উগ্গা যোগ্য ভাই, প্রথম একজন থিয়াই এক্কানা গরি দেখন যে এই 17তম মাহফিলর লাই, 21 সনর ঈদে মিলাদুন্নবী সাজাইবার লাই, আবার চাইবার লাই মনে হদ্দে, এলাকার গর্বিত মার বাবার ফোয়া, উগ্গা গরু দইন্যে হন আছন? ইবা বাহাদুর মার ফোয়া। ও মা, তুই অনরা ন হইবেন না? এর ভিতরে কি তাই ন ফারে না? এত তলি দি ফেলেন নি ফাগি। আমিন হন না। প্যান্ডেল হত অইয়ে? 22,000। মাইক হত? 10,000। 22 অইতে 10-এ 32,000। যেতিক্কিন সওয়াব জিনে উনের, ফরিয়ে উনের, মাইয়াফুয়া উনের, এতিক্কিন সওয়াব 100ত্তু হম ন ফাইবেন যারা মাইকর দায়িত্ব লইবো। আমিন হন না। আরশর 12 সূর্যর তাপ অনর মগজ সিদ্ধ গরিবো দে, বলখত বলখত ইজিবো দে। আরশর ছায়া। অনে নিয়ত গরিবেন দে ইয়ান 500 কিলোমিটার লম্বা গরি দঅ। আঁর এলাকার মানুষজন লই বইরে বইস্যো। ইন্নামাল আমালু বিন্নিয়াত। সুবহানাল্লাহ। এইল্লা আরশর ছায়া বানাইবার লাই 32,000 গরি টিঁয়ারে ভাগ গইল্লাম। অন্তত পক্ষে 5,011 টিঁয়া গরি। আঁই ইবারে ধরিয়েরে 5,011 টিঁয়া ইবা বর্ধিত রাখিলাম, আঁর গওছে পাকর দামানত তুলি দিবার লাই। আমিন হন না। সাতজন ভাই, 1 বছর সময়, মাত্র 3 দিন আগে দিলে অইবো। সাতজন ভাই 5,000 টিঁয়া গরি, হন হন আছন থিয়ন ফরিবো। 1 বছর সময়, মাত্র 3 দিন আগে দিলে অইবো। সাতজন বাপ ভাই, মাত্র 5,011 টিঁয়া। হন আছন? এই বৈঠকর ভিতর 1 বছর সময়, 10 গুণ ফাইলে দিবেন আর নইলে নদ্দুন। হন আছন আঁর বাপ ভাই? দুয়ো চারগো ভাই থিয়ন না চাই। মাত্র 5,011 টিঁয়া। গরু ফাই ফেলাইয়্যি, মইষ ফাই ফেলাইয়্যি। মারহাবা। আর এক্কানা বড় গরি হন না, মারহাবা। ভাইজানর নাম কি? জনাব বদরুজ্জামান, 5,011 টাকা। আল্লাহ তুঁই কবুল গরো। আল্লাহ 5 লক্ষ টিঁয়া সহসা মালিক বানাই দঅ। আল্লাহ তান গুনাহ, তার বিবির গুনাহ মাফ গরি দঅ। মা বাপ, দাদা দাদি, নানা নানির গুনাহ মাফ গরি দঅ। খেতে ফুতে জহুরা গরি দঅ। আল্লাহ নবীর গোলাম বানাই, নবীর গোলামর লিস্টর মধ্যে তার নাম্মান লিপিবদ্ধ গরি দঅ। আল্লাহ অঢেল ইজ্জতর মালিক বানাই দঅ। আল্লাহ পৃথিবীর জগতর মধ্যে অঢেল সম্মানর মালিক বানাই দঅ। আঁর বদরুজ্জামান ভাইজানর মতন আর হন আছন বা? মাত্র সাতজন ভাই, 5,011 টিঁয়া গরি, 7,000 ন হই আঁই, 5,011 টিঁয়া। একজন ফাগি আর ছজন। মাত্র 3 দিন আগে দিলে অইবো, আঁই আর কিছু চাইতাম ন, হইতাম ন আর। একদম নগণ্য। প্যান্ডেল উদ্দো শুধুমাত্র স্পিকার ফেলাইলাম। আর সবু ভাই, মাত্র 5,011 টিঁয়া। মারহাবা। নাম কি? জনাব মোহাম্মদ হোসেন, 5,011 টাকা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। পবিত্র ঈদে মিলাদুন নবী। জনাব মোহাম্মদ হোসেন 5,011 টাকা। জনাব বদরুজ্জামান 5,011 টাকা। আল্লাহ তুঁই কবুল গরো। আল্লাহ দুইজন ফাগি আর 500। বাপ ভাই হন আছন, এই সুযোগ আর ফাইতেন ন বা। 1 বছর সময়। 10 গুণ যদি ন ফন, নদ্দুন। হিসাব নিকাশ গরি লইবেন। আল্লাহর ওয়াস্তে শুধু মিছা হতা ন হইবেন। আমিন হন না। হই। মাশাআল্লাহ। ও আন্দি ভিডিও গুরন না, অনরা তো এই দুনোজন তুলি ন ফারন। ভাইজান, অনে এক্কানা গরি হষ্ট গরন। ও ইন্ডিয়ার ভাই দাঁড়ান তো এক্কানা, ওসান, ওসান, ওসান। এই তো ইবারে এক্কানা তুলন। ইবারে এক্কানা সামনে আইবার লাই দঅ। আঁর বদরুজ্জামান বাদ, অনর থিয়ন ফরিবো এক্কানা। উন তো মানে, শিখিবো হত্তুন অনর ফোয়ালে, অনর নাতি অলে। দাদা কি যে শিখি লগো না। আমিন হন না। আর হজন? তিনজন ফাগি, চাইরে তিনে সাতজন, আর চাইরজন। তাড়াতাড়ি দিয়ন না। ভিডিও ম্যান থিয়ে গি। শুধু নাম দেহাইবার লাই ন, হাম বানাইবার লাই। 1,000, 1 লাখ। আমিন হন না। নিয়ত গরিবেন দে অবা। আর চারগো মা বর ফোয়া থিয়ন চাই অবা। মেহেরবানি গরি ফরামর্শ হার লই গরিবেন? ফরামর্শ তো আঁর মুস্তফার লই গরিত ফারিবেন দে। নবী আইবার লাই, কবরত নবী ফাইবার লাই, মউত সকরাতর বিছানাত ফাইবার লাই, আর হন আছন, বাফর গুনাহ, মার গুনাহ মাফ গরাইবার লাই। ইয়া তো ফাগি দে হজন? তিনজন। আর চাইরজন লাইবো দে। 5011 টিঁয়া। মেহেরবানি, মেহেরবানি আবাজি। আর চাইরজন। আর চারগো বাফর ফোয়া, ফোয়া যাইতো ন বা? বাহাদুর মরদ ফোয়া। মা বাবার গুনাহ মাফ গরাইন্নে, দাদা দাদির গুনাহ মাফ গরাইন্নে, বৃহত্তম রোগত্তুন মুক্তি ফাইন্নে। 1 বছর সময়, মাত্র 3 দিন আগে দিলে অইবো। খলাসন এই সুযোগ আর ফাইতেন ন বা। আজিয়ার এই হাজামপাড়ার একতা সংঘর উদ্যোগে নূর কিস্তি বানাই প্যাসেঞ্জারর মধ্যে লিস্টি গরের দিয়া। সুবহানাল্লাহ হন না। অবা, আর তিন্ন বাপ ভাই হন আছন, থিয়াইয়ো না তাড়াতাড়ি। উন ভোট ছাড়া মা বাবার যোগ্য ফোয়া, জগৎ বাঁচা সন্তান বনিবেল্লাই, নিজর হায়াতরে দারাজ গরি লইবেল্লাই, মা বাবার রুহানি ফয়েজ কবরত্তুন টানিবেল্লাই। অবা, আর তিন্ন বাপ ভাই হন আছন, তাড়াতাড়ি দিয়ন না। এই সুযোগ আর ফাইতেন ন বা। ইন আল্লাহ দি বুলি ভাবিলে ইন দে। মেহেরবানি চাই। আর তিনজন। অবাজি, এত্তর মাহফিলত কেন হতা? তিনজন ভেবেলাই। আর চারগো বাপ ভাই নাই? এই মাত্র 5011 টিঁয়া দিবেল্লাই। চাইর ঠেঙ্গে উগ্গো জন্তু ন তোয়াইর, নিজর জান কোরবানি ন তোয়াইর। নিজর ইনকামত্তুন মাত্র 5011 টিঁয়া তোয়াইর দে বাজি। উগ্গো বাপ ভাই নাই, নাই বুলি হইয়ুম দে না। এই হাজামপাড়ার জমিনত একতা সংঘর এলাকার মধ্যে জন্ম ন দে হইতাম না। গরু ন, মইষ ন, ইয়ান মানা গরি দিয়ে আঁরে। হুজুর, আঁরাত্তে সামান্য টিঁয়া লাগদে। শুধুমাত্র এত সুন্দর সুবর্ণ ইন্তেজাম। হন আছন, খুব তড়িৎ গতিয়ে আওয়াজ দঅন ফরিবো। অবুক, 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 অবুক। ইতারা কি ফিজে ফিজে টিঁয়া তুলি ফেলি না কেনে? আর চাইরজন বাপ ভাই ফাইতেন না? এই 5011 টিঁয়া দইন্নে? জোয়ান জোয়ান ভাই অক্কল, জীবনত বউত লটারি কিনলুন। আল্লাহর লই লটারি কিনি চন না বা। আর চারগো মা বাবায় জন্ম ন দিলে, বাহাদুর মরদ ফোয়া, মা বাবার গুনাহ মাফ গরিবেল্লাই, মা বাবার দরদি সন্তান, দাদা দাদির দরদি নাতি, নানা নানির দরদি নাতি, হন আছন? আতিক্কে মাইয়াফোয়া লইয়ারে দে একবার বাইজ্জন সাফ গরিয়ারে। আরো মরদ ফোয়া আছে হইদি। আর চারগো বাপ ভাই, নিজর গুনাহ মাফ গরাইবেল্লাই, বিবির গুনাহ মাফ গরাইবেল্লাই, ক্যান্সার রোগত্তুন মুক্তির লাই, সহি সালামতে জিন্দেগি হইবেল্লাই, হন আছন? মেহেরবানি তুর। তোবা, তোবা, তোবা। এদুর মাইনষর ভিতর জান ন তোয়াই, শুধুমাত্র 5011 টিঁয়া তোয়াই। এদুর বাপ ভাইর ভিতর আঁর নবীর প্রেমত জান কোরবান গরে ন, সাহাবায়ে কেরাম অক্কলে জান কোরবান গরি দি। আঁর নবী কলিজার টুকরা নাতিবারে কোরবান গরি দি। আঁর উম্মত বাঁচাইবেল্লাই, আঁর উম্মতে মুস্তফার উরুস গরিবেল্লাই, ঈদে মিলাদুন নবী সাজাইবেল্লাই। এই সামান্য এক্কান প্যান্ডেল আর অনসনি মাইকর ব্যবস্থা গরি দি মাত্র 35,000 টিঁয়া। আল্লাহু আকবার। সাতজনর মধ্যে মাত্র চাইরজন ফাআ গিয়ে দে, আর তিনজন বাপ ভাই কি ফাআ ন যাইবো? এই এলাকার মধ্যে আল্লাহ কিল্লাই গরিব বানাই ন বা। দোয়া গরিবেল্লাই বাজে মুখে দি আলফাজ বাইর ন গরিবো না। কি চাইলেন? এই সুবর্ণ সুযোগ আর ফাইতাম না। হন্তি বেন তাড়াতাড়ি দিও। সালাতুন ইয়া। সালাতুন ইয়া। عجب رنگ پر ہے بہار مدینہ، کہ سب جنتی ہیں نثار مدینہ۔ صلاۃ۔ আঁরার এডে বাজে এইল্যা হনো নিয়ম নাই। আঁরার এডে গরু, ছঅল, ইন এডে ডাক দি ন তুলে। মারহাবা। দিয়ুম। সলির বস্তা আইয়ুক, আঁত্তে সলির বস্তা এহন আর দরকার অইতো ন, অনরা ফরে তুইল্লুন। আঁত্তে মাত্র সাতজন, 5011 টিক্কে, দাতা বাইর গরি লন ফরে দে। আর তিন্ন বাপ ভাই, 1 বছর সময় আছে বাজি, 365 দিন 1 বছর অইয়ে দে। আর তিন্ন বাপ ভাই, দেহাইন ন ফাইজ্জুম। আঁরার এডে মুখত্তুন বাইর গরন ছাড়া 70-80 বে গরু। আঁরার মধ্যে খাইল্যা গাই 80 ডেক হানা। রবিউল আউয়ালের শেষ সপ্তাহ বৃহস্পতিবার। আমিন হন না। অনরা আগাম দঅত দি ফেলাইর। মের 21 তারিখ আঁর বাবার ওরস। এডে তো প্রায় 3200-র উরে হানা। আমিন হন না। অনরা আছে অগ্রিম দঅত ফঁসাইন দি, ফাল্গুন মাসর শেষ সপ্তাহ শনিবার কচুখাইন শরীফর মধ্যে। মোর সৌয়া জান, আঁরা এতে লাগে 1 বছরে। আমিন হন না। আবার আর তিন্ন ভাই ফাইতাম না, 5011 টিয়া। এক্কান বউর শাড়ি লইলে তো বাজি 10,000 টিয়া লাগে। আঁর নবীর কি বউর শাড়িত্তুন গিয়ে দে না? কিয়ামতর মাঠত কি জোয়াব দিবেন? উগ্গা সালোয়ার কামিজ লইলে মাইয়াফোয়ার লাই 5000 টিয়ার উর্দে। উগ্গা ফোয়ার লাই জিন্সর প্যান্ট কিনিলে 5000 টিয়ার উর্দে। ও আল্লাহর বান্দা অল, শরম ন লাইবো না? আঁর নবীর ঈদে মিলাদুন নবীর লাই 5011 টিয়া দুনিয়ার মানুষ ন ফাইদ্দি। 1 বছর সময় দিলাম, তারপরেও এ হাজাম ফারার মাইয়াফোয়া মরদফোয়া অল কেনগরি জিন্দেগি গরিবা, আজাবত্তুন কেনগরি বাঁচিবা? আল্লাহ হেদায়েত গরুক, আমিন হন। আঁরা কি রাইত্যা বই থাইক্কুম নাকি? ন দিলে ন দন, অনরার ঘরর লাই তোয়াই দেনা। আল্লাহ আঁরারে অফুরন্ত নিয়ামত দান গরুক, আমিন। চাই আঁরা মুনাজাত গইত্তে গইত্তে মুনাজাতর আগ্গান দিল, আঁর মুস্তাফার প্রেমিক হনো কিত্তু এই মাহফিল ইয়ান চুয়াইবাল্লা বুলি সুন্দর সবল সার্থক গরিবাল্লা আর সামান্য টিয়ার উদ্ভাবনী চাই। আল্লাহ আঁরা বেক্কুনরে কবুল গরুক। সালাতুন ইয়া عجب رنگ پر ہے بہار مدینہ، کہ سب جنتی ہے نثار مدینہ۔ সালাতুন ইয়া বাস, অবা, আঁই আর ন হইর, বাকি অনরাত্তে মনে গরি দন কি ন গরি, আল্লাহর দরবারত হালিয়া দায়বদ্ধ অইবেন। চোরে নিবোগই, ডাহাইতে নিবোগই, সন্ত্রাসীয়ে নিবোগই, অনে ফুরি যাইবোগই। আল্লাহর দরবারর মধ্যে খোদার আমানত, খোদার রসুলুল্লাহ দিন ন ফাইতে লাইগ্গুন দে। বউ ফোয়ার লই ফরামর্শ গইল্লে হনো লাভ ন অইবো। বউ আঁর কবরত যাইতো ন, ফোয়া আঁর কবরত যাইতো ন। কিন্তু আঁর নবী আঁর কবরত যাইবো। মউত সকরাতর বিছানাত আইবো। আঁরে কলমা শিখাই দিবো। মুনকির নকির সওয়ালর জোয়াব শিখাই দিবো। মুস্তফা ইবার লাই মাত্র 5011 টিয়া তোয়াই চাইলাম দে। আর চাইরজন ভাই, তিনজন না? আর তিনজন ভাই তোয়াই বাইর গরি ন ফাইল্লাম। আল্লাহ হেদায়েতর ফথর ফথিক বানাউক। আমিন। জনাব মোহাম্মদ শওকত, 5011 টাকা। ইয়া হজনই দে। ইয়া চাইরজনই দে। আরো তিনজন লাভ দে। অবা, হনো বাপ ভাই আর আছন? এই সুযোগ আর ফাইতান ন। এক্কান নিয়ত গরি দন না। লাখ লাখ টিয়া ফাঁসি গিয়ে, হুজুর আঁই ফাইলে দিয়ুম। রুগিয়ানত্তু মুক্ত অইলে দিয়ুম। ন জানন অনরা, আঁই কিত্তাম। এরে হেমে টিয়া আটকি গিয়ে দে, লই ন ফাইতে লাইগ্গুন দে, আল্লাহ, আঁর টিয়া 1 বছর টাইম দিয়া গিয়ে অনরারে। মাত্র 3 দিন আগে দিলে অইবো। চাই অবা, আর তিনজন বাপ ভাই, মাত্র 5011 টিয়া, আর হইতাম ন। খুব তড়িৎ গতিয়ে। মাত্র 5011 টিয়া। 1 বছর বাদে দিলে অইবো, 3 দিন আগে দিলে অইবো শুধু। মাহফিলত হন আছন? একজনও নাই। আফসোস বাজি অল। হাঁদিলে ফোয়া দুধ ফায়, ন হাঁদিলে ফোয়া কি ফায়? আল্লাহ আঁরা বেক্কুনরে বুঝিবার তৌফিক দান গরুক। এবার উগ্গা এডে ভিতরে বাইরে লইতে বালা। এক বস্তা গুনাহ মাফ গরিবার লাই, এক বস্তা রহমত ফাইবার লাই। হনে দিয়ে দে? জনাব মোহাম্মদ নাসির এক বস্তা চাউল। আল্লাহ তুঁই নাসির ভাই দানরে তুঁই কবুল গরো। এক বস্তা গুনাহ তার ফ্যামিলিত্তুন মাফ গরি দও। এক বস্তা রহমত তুঁই নাজিল গরো। আল্লাহ খেতে মধ্যে জহুরা গরি দও। অফুরন্ত নিয়ামত দিয়ে ভরপুর গরি দও। আর কেউ আছন না হনো? সইল দইন্যে দুয়া চারগো। যেদুগ্গুন সইল এতিক্কিন সওয়াব, যেদুগ্গুন সইল এতিক্কিন রহমত। হন আছন দুয়া চারগো সইলর বস্তা দইন্যে? এডে বেয়াগ্গুন গরিব গুরাবা বাজি, সাআত উলম ফরে দে এশার অক্তত। যেত্তে ধনী অক্কল, সম্পদশালী অক্কল। মারহাবা। নাম কি ভাইজান? জনাব মোহাম্মদ মঞ্জুর, এক বস্তা চাউল। আল্লাহ তুঁই কবুল গরো। আল্লাহ কেতে কেতে জহুর গরি দও। অফুরন্ত নিয়ামত দিয়ে আল্লাহ তুঁই ভরপুর গরি দও। যেতিক্কিন সইল এতিক্কিন গুনাহ ফ্যামিলিত্তুন মাফ গরি দও। এতিক্কিন রহমত নাজিল গরো। ইয়া সইল হবই। আর উগ্গো সইল দিল দেখুন এন্দি। জনাব মোহাম্মদ ইলিয়াস 2000 টাকা। আল্লাহ তুঁই কবুল গরো। 2 লক্ষ টেকার তারে তুঁই মালিক বানাই দও। আল্লাহ সইল দাতা অক্কলর ফতি হাজার আল্লাহ লক্ষ টেকার মালিক বানাই দও। অফুরন্ত নিয়ামত দিয়ে ভরপুর গরি দও। হায়াতে হিজরি দান গরো। আল্লাহ আঁরা বেক্কুনরে কবুল গরো। ইয়া নবী। যাদের কবরে রাখিও মায়ার নজরে, শাফাআত করিও হাশরে, এ আরজি আপনার চরণে, ইয়া নবী। আলাইকা ইয়া হাবিব সালাম। গাউসে হযরত হামিদ মুস্তাফা খাজায়ে খাজগান, রাজায়ে হিন্দুস্তান মেরে খাজা কি শওকত পে লাখো সালাম, মুস্তাফা জানে রহমত। হেদায়ত পে লাখো, 24 কোটি। আকা তৈয়ব তাহের সাহেবের শাহ-এ মুস্তাফা হযরত হাফেজ মুনিরুল কাজী সিরাজুল মুস্তাফার জালালউদ্দিন শাহ মুশকিল কুশা হাজত রওয়া হযরত শাহ মুহসিন আউলিয়া আশিকে মুস্তাফা حضرت আফাজউদ্দিন শাহ اور صمد شاہ اور احمد حسن شاہ، حضرت صدر فاضل علامہ غازی شیر بنگلہ، جن کی ہر ہر حدیث سنت مصطفیٰ، ایسے پیر طریقت پہ لاکھوں سلام، مصطفیٰ جان رحمت۔ شمع بزم ہدایت پہ لاکھوں، بلغ العلا بکمالہ، کشف الدجیٰ بجمالہ، حسنت جمیع خصالہ، صلوا علیہ وآلہ۔ علينا إنك أنت التواب الرحيم. سمعنا وأطعنا، غفرانك ربنا وإليك المصير. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. ওগো মাওলা, তোমার আলিশান দরবারে পাকের মধ্যে ভিখারি হয়ে রাতের 4টার কাঁটা ছুঁই ছুঁই, আল্লাহ, 4টার কাঁটায় তোমার দরবারে হাত পেতে দিলাম। ওগো মাওলা, তাহাজ্জুদের নামাজ আদায়কারীরা অজস্র নারী পুরুষরা তোমার দরবারের রোনাজারির মধ্যে আছে। জানি না কার নামাজকে, কার তাহাজ্জুদকে তুমি কবুল করলে। তোমার মকবুল ওই বন্দা বন্দি যাকে তুমি কবুল করলে, তার দিকে তাকিয়ে আজকের আজিমুশ্শান ঈদে মিলাদে মুস্তাফার মাহফিলকে তুমি কবুল করে নাও। আয় আল্লাহ, হাজামপাড়া একতা সংঘের উদ্যোগে আজিমুশ্শান মিলাদে মুস্তাফাকে তুমি কবুল করো। এলাকার মুরব্বী, যুবক, ছাত্র, মা বোনদের পক্ষ থেকে তুমি হাদিয়া তোহফা বানায়ে নুরানি কুঞ্চাবরী রহমতের ফেরেশতা দ্বারা মাওলা, তোমার মেহবুবে মুস্তাফার নূরে মুকাদ্দাসের মধ্যে পৌঁছায় দাও। সমস্ত আম্বিয়া কুলের আরওয়াহে পাকের মধ্যে পৌঁছায় দাও। সাহাবা, তাবিন, তবে তাবিন, আইম্মায়ে মুজতাহিদিন, মুফাসসিরিন, মুতাকাদ্দিমিন, মুতাআখিরিন, আহলে বাইতে রাসূল, পাঞ্জাতন, শুহাদায়ে কেরাম, হুজুর গাউসে বাগদাদ, খাজা গরিবে নওয়াজের আরওয়াহে পাকের মধ্যে পৌঁছায় দাও। ভারতবর্ষে 360 আউলিয়া, চট্টগ্রামের 12 আউলিয়া, বেলায়েতের সম্রাট গাউসুল আজম মাইজভান্ডারী, হযরত কেবলা বাবাজান কেবলা, মুতাআল্লিকিনে ভান্ডার প্রত্যেকের নামে নামে আরওয়াহে পাকের মধ্যে পৌঁছায় দাও। আয় আল্লাহ, মেহেরবানি করে দয়া করে গাজীয়ে দ্বীনে মিল্লাতের রুহে পাকের মধ্যে পৌঁছায় দাও। আব্দুর রহমান চরবি, সৈয়দ আহমদ সিরকুটি, হাফেজ কারি সৈয়দ মুহাম্মদ তৈয়ব শাহ রহমাহুমুল্লাহ তাআলা রুহে পাকের মধ্যে পৌঁছায় দাও। হযরত আহমদ হাসান রহমতুল্লাহ রুহে পাকের মধ্যে পৌঁছায় দাও। আয় আল্লাহ, আজ তারিখ পর্যন্ত বিশ্বের জমিন থেকে, বাংলার জমিন থেকে, চট্টলার জমিন থেকে, আয় আল্লাহ, এই আজকের এই আনোয়ারা থানার হাজামপাড়ার জমিন থেকে যত আউলিয়ায়ে কেরামরা বিদায় নিলেন, সমস্ত ওলি আল্লাহদের নামে নামে আরওয়াহে পাকের মধ্যে পৌঁছায় দাও। ও মাওলায়ে করিম, আমরা যারা হাত পেতে দিলাম, জানি না কার মা নাই, বাবা নাই, দাদা নাই, দাদি নাই, নানা নাই, নানি নাই, আল্লাহ, আপনজন স্বজন হারিয়ে ফেলেছে। ও মাওলা, মেহেরবানি করে দয়া করে আমাদের প্রত্যেকজনের মা বাবা, দাদা দাদি, নানা নানির খেশ আকারেব, আপনজন স্বজন প্রত্যেকের নামে নামে আরওয়াহে পাকের মধ্যে পৌঁছায় দাও। আল্লাহ, তানাদের জিন্দেগানির গুনাহগুলো মাফ করে দাও। আল্লাহ, তানাদেরকে জান্নাতুল ফেরদাউস আতা করো। মাওলায়ে করিম, উম্মতে মুহাম্মদীর আরওয়াহে পাকের মধ্যে পৌঁছায় দাও। ও আল্লাহ, আমরা যারা হাত পেতে দিলাম, নারী পুরুষ ঐক্যবদ্ধ হয়ে গভীর রজনীতে, আল্লাহ, আমাদের প্রত্যেকের জিন্দেগানির গুনাহগুলো মাফ করে দাও। গত জীবনে কতই না গুনাহ করেছি আল্লাহ, সমস্ত গুনাহ থেকে গর্দান ফিরায়ে তোমার আলিশান দরবারে পাকের মধ্যে তওবা করলাম। আল্লাহ, আমাদের তওবাকে তুমি কবুল আর মঞ্জুর করো। আল্লাহ, আমাদেরকে সরল সঠিক পথের পথিক বানিয়ে দাও। আমাদের অভাবকে চিরতরে মোচন করে দাও। আমাদের মুশকিলাতকে আসান করে দাও। আমাদের মধ্যে কেউ জটিল কঠিন রোগী থাকলে শেফা করে দাও। বেকার থাকলে বাকার করে দাও। লা আওলাদ থাকলে আওলাদ দান করো। করজদার থাকলে মুক্তির ব্যবস্থা করে দাও। বেনামাজি থাকলে নামাজি বানিয়ে দাও। মা বাবার নাফরমান থাকলে ফরমাবরদার বানিয়ে দাও। ঈমানের মধ্যে নুকস থাকলে, ও মাওলা, পরিপূর্ণ ঈমানদার বানিয়ে দাও। আয় আল্লাহ, আনোয়ারা থানার এই হাজামপাড়ার জমিনের মধ্যে রহমতে কামেলা বর্ষণ করো, ভ্রাতৃত্বের বন্ধন অটুট করে দাও, না ইত্তেফাকি চিরতরে দূর করে দাও, চুরি ডাকাতি সন্ত্রাসী রাহাজানি ইত্যাদি থেকে হেফাজত করো, ব্যবসায়ী ভাইদের ব্যবসার মধ্যে তরক্কি দান করো, চাকরিজীবী ভাইদের চাকরির মধ্যে উন্নতি দান করো। আয় আল্লাহ, যার যে সমস্যা তুমি সমাধান করে দাও, প্রবাসী ভাইদেরকে তুমি কবুল করো। আয় আল্লাহ, লেখাপড়া করুয়া পরীক্ষার্থী ভাই বোনদেরকে তুমি কবুল করো। আয় আল্লাহ, মেহেরবানি করে জোহরাতুন, আল্লাহ, আবু সাদেক, আল্লাহ, একটি ছেলে সন্তান চাই। আল্লাহ, একজনকে শেফা, আরেকজনকে একজন আওলাদে সালেহ নেককার ফরজন্দ ইনায়েত করো। আল্লাহ, মোহাম্মদ ফারুক আজম, আল্লাহ, সন্তান জন্ম নিয়ে মাত্র 7 দিন তার জন্য দোয়া চাইলেন। আল্লাহ, তার হকের মধ্যে দোয়া তুমি কবুল করো। আয় আল্লাহ, আজকের অতিথির মধ্যে আল্লাহ, বিশেষ করে আল্লাহ, তোমার বান্দা যিনি আল্লাহ মোকাররম হোসেন চৌধুরী, তার সন্তানের জন্য দোয়া চাই। আল্লাহ, আপন বাবার পক্ষ হয়ে আল্লাহ, আপন সন্তানের জন্য দোয়ার ওকালতি করতে লাগলাম, মেহেরবানি করে তার জন্য তুমি ফরিয়াদকে কবুল করো। আয় আল্লাহ, আমাদের গুনাহ, আমাদের বিবিদের গুনাহ মাফ করে দাও, আমাদের সন্তানদের গুনাহ মাফ করে দাও। আল্লাহ, আমাদের আপনজন স্বজনদের গুনাহ মাফ করে দাও। ও মাওলা, জিন্দেগির মধ্যে একবার হলেও, আয় আল্লাহ, সভাপতি মহোদয় দোয়া চাইলেন, তার হকের মধ্যে দোয়া কবুল করো, শেফায়ে কুল্লিয়া আজেলা নসিব করো। আল্লাহ, আমাদের প্রত্যেককে জিন্দেগির মধ্যে একবার হলেও হজ্জে বাইতুল্লাহ নসিব করো। তোমার মাহবুবের সবজ গম্বুজ দেখে দেখে মন খুলে প্রাণ খুলে সালাতু সালাম দেওয়ার তৌফিক দান করো। আয় আল্লাহ, চেয়ারম্যান সাহেব দোয়া চাইলেন, আল্লাহ, সুন্নিয়তের জন্য অতন্দ্র প্রহরীর কাজ করলেন, আল্লাহ, তাকেও তুমি হায়াতে খিজরি দান করো। মঞ্চের মধ্যে সমস্ত ওলামায়ে কেরাম অতিথিমণ্ডলীকে তুমি কবুল করো, যার যে চাহাত তুমি পূরণ করে দাও, এলাকাবাসীর প্রতি রহমতে কামেলা বর্ষণ করো। দেশি প্রবাসী সমস্ত ভাইদেরকে তুমি কবুল করো, মা বোনদেরকে তুমি কবুল করো। যাদের অর্থ দিয়ে, যাদের স্বার্থ দিয়ে, যাদের প্রেম দিয়ে, যাদের ভালোবাসা দিয়ে আজকের এই মাহফিল সুন্দর, সফল, সার্থক হলো, একতা সংঘের উদ্যোগের মাহফিলকে তুমি কবুল করে নাও। এক একটি টাকার বিনিময়ে লক্ষ টাকার মালিক বানিয়ে দাও। প্রতিশ্রুতিবদ্ধ প্রত্যেক গরু, মহিষ, ছাগল, টাকা, প্রত্যেকের এক এক হাজারের বিনিময়ে লক্ষ লক্ষ টাকা তুমি তাদেরকে মালিক বানিয়ে দাও। আয় আল্লাহ, অফুরন্ত নিয়ামত দিয়ে তুমি জাযা দান করো। মওলায়ে করিম, আমাদের প্রত্যেককে রেদায়ে মওলা, রেদায়ে মুস্তফা দান করো। আয় আল্লাহ, আমাদের প্রত্যেককে দুশমনের দুশমনি থেকে হেফাজত করো, সাহেরের সেহের থেকে হেফাজত করো, হিংসুকের হিংসা থেকে হেফাজত করো, নিন্দুকের নিন্দা থেকে হেফাজত করো। ربنا أفرغ علينا صبرا وثبت أقدامنا فانصرنا على القوم الظالمين. بحق اللهم صل على سيدنا مولانا محمد سيف الله القاطع وبارك وسلم. اللهم اطمس على وجوه أعدائنا يا رب العالمين. اللهم إنا نجعلك في نحورهم ونعوذ بك من شرورهم. إنا فتحنا لك فتحا مبينا. نصر من الله وفتح قريب. حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. اللهم أنت الغني ذو الرحمة ونحن الفقراء ذو الحاجة. آمين. بحرمة آل بيت رسول وبحرمة عيد مولود النبي صلى الله عليه وسلم يا رب العالمين. بحق لا إله إلا الله محمد رسول الله صلى الله عليه وسلم.